혹시 모닥불에 장작 타는 소리가 당신을 평온하게 만드는지 궁금해 한 적 있나요? 오늘은 그 소리에 대해 이야기해 볼게요. 모닥불은 천천히 타오르며 따뜻한 불빛을 제공합니다. 이때 나무가 타는 소리는 마음을 안정시키는 효과가 있습니다. 장작이 타면서 나는 타닥타닥 소리는 스트레스를 줄이고 긴장을 풀어줍니다. 뿐만 아니라 자연을 느끼게 해주는 소리로도 유명합니다. 편안한 분위기를 조성하는 데 도움이 되는 이 소리. 간단한 캠핑 경험만으로도 들을 수 있어요. 잔잔한 자연의 소리를 들으며 힐링하고 싶다면 모닥불 소리를 한번 들어보세요. 이 소리를 통해 마음의 평안을 찾을 수 있을 거예요. 영상이 마음에 들었다면 좋아요와 구독 부탁드립니다.